ในความสำคัญในส่วนนี้ครับ ลำดับต่อไปก็จะได้เข้าสู่พิธีพราหมณ์ครับ คันบ่ยอมเสียโง่ก็คงบ่ฉลาดครับ คันบ่ผิดบ่พลาดก็คงสิบ่ได้แก้ไขครับ นักปราชญ์ยังรู้พลาด ผู้ฉลาดยังรู้พลั้งครับ ระวังยังรู้ผิดครับ ถ้ากระผมกล่าวผิดพลาดทางประการใด กระผมกราบขออภัยไว้ ณ โอกาสนี้นะครับ ครับ ขออนุญาตเว้าแก้เกินจักหน่อยหนึ่งเนาะ ครับ เพราะว่าได้เกินครับ ครับ พระแม่โพสพนี่ก็เพิ่น ตามผมได้ศึกษามาจากทางครูอาจารย์ผู้รู้ กับทุกอย่างก็ให้ข้อคิดคติเตือนใจ กับแต่ก่อน อันนี้เพิ่นมานี่เป็นมาครั้งที่สองครับ ครั้งแรกที่แม่ฮ้างนางหม้ายเฮ็ดเล้าบ่ทันแล้ว ไหลมาเทมา ตีเตะจากไป กลับไปครับ เดินไปขอใหม่ครับ ท่านพระมาตุลีโดยอันป้าฉลาดเป็นผู้สื่อนำมาครับ หลังจากนั้นก็เพิ่นก็บ่ได้มาครับ เพิ่นก็ว่าไป